వెల్కమ్ టు రాట్నం మీడియా. గొరక గురించి చాలామంది మనకి కామెంట్స్లో అడుగుతున్నారు, గొరక వస్తుంది ఏం చేయాలి అన్నది. గొరక అనేది పెద్ద ప్రాబ్లమాటిక్ అయితే కాదు, కానీ అవతల వాళ్ళకి డిస్టర్బెన్స్ ఉంటుంది కాబట్టి మనం దాన్ని సెటరేట్ చేసుకోవాలి. ఇది ఎందుకు వస్తుంది అన్నప్పుడు, ఎక్కువగా మనం బాధలు పడుతున్నప్పుడు కానీ, లేకపోతే డిప్రెషన్లో ఉన్నప్పుడు కానీ, ఒళ్ళు లావ్ అయినప్పుడు కానీ, ఇలాంటి సమయాల్లో ఏమవుతుంది అని అంటే మన ముక్కు నాస్ట్రిల్స్ ఎక్స్పాండ్ అవుతాయి. ఎక్స్పాండ్ అయినప్పుడు మనం నైట్లో పడుకొని నిద్రపోతున్నప్పుడు గాలి లోపలికి వెళ్తుంది కదా, ఈ లోపలికి వెళ్ళేటప్పుడు ఒక పేపర్ని ఇలా మడతలేసాం అనుకోండి, 4 మడతలేసి అలా పెడితే ఏముండదు, మళ్ళీ ఒక సైడ్లో నొక్కామనుకోండి సౌండ్ వస్తుంది కదా. ఇలా లోపలికి వెళ్తున్నప్పుడు దాని రాపిడికి ఏమవుతుంది అని అంటే ఆ సౌండ్ వస్తుంది, గురక ఆ సౌండ్ అనేది వస్తుంది అనమాట. దీన్ని మనం ఎలా సెటరేట్ చేసుకోవచ్చు అని అంటే, ఇది ఎక్స్పాండ్ అయింది కదా, ఈ ముక్కు ఎక్స్పాండ్ అవ్వడం మూలాన ఇది జరిగింది, కంట్రాక్ట్ అవ్వడం మూలాన కదా. మనం ఎప్పుడు రాంగ్ అనుకుంటాం, అది తక్కువగా ఇదైంది అని. ఎక్స్పాండ్ అయింది, ఎందువల్ల ఎక్స్పాండ్ అయింది, ఫ్యాట్ కూడా అక్కడ ఎక్కువ అయిపోతుంది అనమాట. సో మనం ఏం చేస్తే దీన్ని మనం నార్మల్ చేసుకోవచ్చు అని అంటే, బబుల్ గమ్ చూ చేస్తాం అనుకోండి. చూ చేసినప్పుడు ఫేస్లో మజిల్స్ అన్నీ కూడా టైటన్ అవుతాయి. ఇప్పుడు లూజ్ అయిపోయినందువల్ల ఈ ప్రాబ్లం వచ్చింది, టైటన్ అవుతాయి. ఎలా టైటన్ అవుతాయి అని అంటే, ఇప్పుడు చూడండి ఎగ్జాంపుల్, గోధుమ పిండి సాఫ్ట్గా కావాలి మనకి ఏంటంటే నూనె వేసి మనం బాగా పిండి పిసికేస్తాం, అది బాగా సాఫ్ట్గా ఉంటుంది. మళ్ళీ ఎంత సైజ్ చేసినామో అంతే సైజులో మనం చపాతీలు చేయట్లేదు కదా, మళ్ళీ చపాతీగా చేసినప్పుడు దానిలోని ఫ్యాట్ ఆయిల్ అంతా పోతున్నప్పుడు అది చప్పడిగా వస్తుంది కదా మనకి. సేమ్ వే మనకి ఈ ముక్కు అనేది, ఈ ద్వారం అనేది పెద్దదైపోయింది కదా. ఇప్పుడు ఈ బబుల్ గమ్ చూ చేస్తారు. కొంతమంది బబుల్ గమ్ నేను చూ చేయలేను అనే వాళ్ళకి గోధుమలు కొన్ని తీసుకొని చూ చేయండి. చూ చేయగా ఫేస్లోని మజిల్స్ అన్నీ కూడా టైటన్ అవుతాయి. టైటన్ అయినప్పుడు ఇక్కడ ఉన్న ఫ్యాట్ అన్నీ కూడా బర్న్ అయిపోతాయి. జనరల్గా కూడా అందరూ ఏమనుకుంటారని అంటే, ఫ్యాట్ బర్న్ అయిపోయిందంటే మనం లూజ్గా అయిపోద్ది మన బాడీ అనుకుంటారు. జనరల్గా లావుగా ఉన్న వాళ్ళైనా ఫ్యాట్ బర్న్ అయిపోతే టైటన్ అవుతుంది. చపాతీ ఎగ్జాంపుల్, దానికి టైట్ అవుతుంది. అప్పుడు ఈ ఫ్యాట్ బర్న్ అవుతుంది. ఇప్పుడు మనం మజిల్స్ అన్నీ కూడా ఒకదాంతో ఒకటి ఇలాగా ఇదైనప్పుడు నవ్వులుతూ ఉన్నప్పుడు ఫేస్లోని మజిల్స్ అంతా కూడా మూవ్ అయినప్పుడు అక్కడ ఉన్న ఫ్యాట్ బర్న్ అయ్యి ముక్కు ద్వారాలు కూడా టైటన్ అవ్వడం అవుతుంది ఆటోమేటిక్గా. అప్పుడు ఆ గురక అనేది న్యాచురల్ వేలో తగ్గుతుంది. ఇంకొకటి, అందరికీ అన్ని డైరెక్షన్స్లో గురక రావు. ఏ సైడ్ లూజ్గా ఏ సైడ్ టైట్గా ఉంటాయో అది మనకి తెలియదు కాబట్టి, కొంతమందికి స్ట్రైట్గా పడుకుంటే గురక వస్తుందంటే ఒక సైడ్ తిరిగి పడుకున్నప్పుడు రాదు, మరి ఇంకో సైడ్ తిరిగి పడుకుంటే వస్తుంది. దాన్ని కొంచెం కాన్షియస్గా చూసి ఏ సైడ్ పడుకుంటే రాలేదు అలా కూడా మనం కొంచెంగా ప్రాక్టీస్ చేయొచ్చు. ఇదేం పెద్ద నేరమో ఏదో కాదు, చిన్న ప్రాబ్లం. మీరు గోధుమలు నోట్లో వేసుకొని బాగా నవ్వులుతూ ఉండండి బబుల్ గమ్ లాగా, లేకపోతే బబుల్ గమ్ అంటే మింగేస్తామని భయం కాబట్టి గోధుమలు నవ్వులండి. చాలా ఈజీగా మనకి ఈ గొరక ప్రాబ్లం నుంచి బయటకు వచ్చేయచ్చు. కొన్నాళ్ళు చేయండి, చేస్తూ ఉండగా మారుతుంది. కాన్షియస్గా ఏ పక్క పడుకుంటే గొరక రాలేదో ఆ పక్క చూసి కాన్షియస్గా పడుకోవడం వల్ల కూడా దీన్ని మనం కంప్లీట్గా దీని కంప్లీట్ రెమెడీ అనేది వచ్చేస్తుంది మనకి. సో ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ రాట్నం మీడియా. ఫర్ మోర్ వీడియోస్ ప్లీజ్ డూ లైక్, షేర్ అండ్ కమెంట్. Don't forget to subscribe.